بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. އާދެ، މިއަދު އަޅުގަނޑުމެން މި ސޮއިކުރީ ލާމު މަތިމަރަދޫގަ އަޅާ މިސްކިތް އެޅުމަށްޓަކާ ކޮންޓްރެކްޓަރާ ދެމެދު އަޅުގަނޑުމެން ވީ އެއްބަސްވުމުގަ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެން މިއަހަރު ވަރަށް ބައިވަރު މިސްކިތްތަކެއް، ވަރަށް ގިނަ މިސްކިތްތަކެއްގެ ބިންގާ އަޅާ އެގްރިމެންޓްތަކެއްގެ ސޮއިކޮށް، އެ މަސައްކަތް ކުރިއަށް މި ގެންދަނީ. މި މިސްކިތަކީ ލާމު މަތިމަރަދޫގަ މި އަޅާ މިސްކިތަކީ ޒަކާތު ފަންޑުން އަޅާ މިސްކިތެއް. އެއީ ޒަކާތު ފަންޑުން އަޅާ ދެވަނަ މިސްކިތް އަޅުގަނޑުމެން މިއަދު މި ސޮއިކުރީ. މި މިސްކިތަކީ 500 މީހުންގެ ޖާގައިގެ މިސްކިތެއް. މި މިސްކިތް އަޅަންވެގެން އަޅުގަނޑުމެން ކޮންޓްރެކްޓަރާ އެކީގަ މި އެއްބަސްވީ 360 ދުވަސް ތެރޭގަ. އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މި މުއްދަތު ތެރޭގަ މަސައްކަތް ނިމި، ރައްޔިތުންނަށް މި މިސްކިތް ބޭނުން ކުރަން ފެށޭނެ ކަމަށް. ދެން އަޅުގަނޑު މި ފުރުސަތުގަ ކޮންޓްރެކްޓަރަށް ހަމަ ދަންނަވާލަން، މި އަޅުގަނޑުމެން މިސްކިތްތައް އަޅަމުން މި ގެންދަނީ އެއީ ކޮންމެހެން ރަށަށް ބޭނުންވާތީވެ، ވަރަށް ބޮޑަށް އޭގެ ބޭނުންތެރިކަން އޮތީމަ. އެހެންވީމަ، މި ކަނޑައެޅިފަ އޮންނަ މުއްދަތު ތެރޭގަ ނިންމާލަ ދެއްވުން އެއީ އަޅުގަނޑުމެން ހަމަ އެދޭ ވަރަށް ބޮޑު އެދުމެކޭ. ދެން އެ މަސައްކަތް ކުރަމުން ކުރިއަށް ގެންދަވާއިރު، ތިބޭފުޅުންނަށް މަސައްކަތް ކުރުމަށް އެއްވެސް ކަހަލަ ދައްޗެއް ނުވާ ގޮތަށް އަޅުގަނޑުމެންގެ ހުރިހާ އިންތިޒާމްތަކެއް ވެސް ކުރާނެ ވާހަކަ ހަމަ ދަންނަވާލަން. މިނިސްޓްރީގެ ސައިޑުން އެއްވެސް ކަހަލަ ދަތިކަމެއް ވިޔަކަ ނުދޭނަން، އިރާދަކުރެއްވިއްޔާ. އެހެންވީމަ އެ މުއްދަތު ތެރޭގަ ނިންމާލަ ދެއްވުމަކީ އަޅުގަނޑުމެން އެދޭ އެދުމެކޭ. ދެން މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ ސަރުކާރުގެ އެންމެހާ ފަރާތްތަކަށް، ރައީސް އަދި ނާއިބު ރައީސް، ދެން މިކަމުގަ ޝާމިލްވާ ހުރިހާ ފަރާތްތައް، މި އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ އިސް ބޭފުޅުންނާ، ކައުންސިލް، އެމްޕީ، މި ހުރިހާ ފަރާތްތަކަށް މިކަމުގަ ޝާމިލްވާ ހުރިހާ ފަރާތްތަކަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ދެން މި މަސައްކަތް ނިންމާލެވޭނީ ހުރިހާ ބޭފުޅުންގެ އެހީތެރިކަމާ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ލިބިގެން. އެހެންވީމަ ހުރިހާ ބޭފުޅުންގެ ސަޕޯޓް ހަމަ އަޅުގަނޑުމެންނަށް ލިބޭނެ ކަމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އުންމީދު ކުރަން. އެހެންވީމަ އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ހަމަ މި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. بسم الله الرحمن الرحيم. ދެން މިނިސްޓަރ ވާހަކަފުޅަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދުވެސް ކުރަން. މިސްކިތަކީ ހަމަ މި ހަމަ ރަށްރަށުގެ ބޭފުޅުން ވަރަށް ބޮޑަށް ބޭނުންފުޅު ވެގެން ހަމަ ކުރާ މަސައްކަތުގެ ގޮތުގަ ދެން ފާހަގަކުރެއްވި، އަޅުގަނޑުވެސް ގަބޫލު ކުރަނީ ހަމަ އެގޮތް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ 360 ދުވަސް އަދި އޮތްކަމުގަ ވީނަމަވެސް، އަޅުގަނޑު މަސައްކަތް ކުރާނީ ހަމަ ވީހާ އަވަހަކަށް މިސްކިތް ނިންމާ ރައްޔިތުންނަށް މީތި ޑެލިވަރ ކޮށްދެވޭތޯ ބެލުން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެކަން ކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.